ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে শব্দ হন ন ফুইন্নে দে, উয়া দুম্বালা আইয়ে দিয়া। আল্লাহু আকবার, আল্লাহু আকবার হইয়ে মতর উঅর মিক্কা সাতে জিবরিলে হারে লই আইয়ের? দুম্বা লই আইয়ের। জিবরিলর ডাকিন, ফেরেশতা অলর ডাকিন আঁই অনে ফুনিত ন ফারি, ফেরেশতা অলরে আঁই অনে চাইত ন ফারি। চাইবারও পাওয়ার নাই, ফুনিবারও পাওয়ার নাই। ফেরেশতা অলর ডাক ফুনে দিয়ো নবী অলে, ফেরেশতা অলরে চাই ফারে দিয়ো হনে? নবী অল, আর কিয়ে দাই চাইত ন ফারে। হনিক্কা যদি ফেরেশতা দেইক্কে দে অইলে চোগর পাওয়ার দুনিয়াত থাকি যাইবো। ইন পাওয়ার ন থাইবো, ফেরেশতা অল নূর দে, এন পাওয়ার দিয়ে দে আল্লাহ, আঁই অনর চোগর মাঝে দূর পাওয়ার ন দে ফেরেশতা চাই ফারি দে দূর। তবে হনো হারনে দেইক্কে দে অইলে চোগর পাওয়ার দুনিয়াত্তু যাইবার আগে শেষ। যেমন আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা, এতাইরে আব্বাসে আব্দুল্লাহরে হদ্দে ইয়ান এক্কা লই মুহাম্মদর আতর মাঝে দিয়ো গই। এক সময় হইয়ে দিরি, যিয়ান দিয়া ফরে ইয়ান দিতে ফাটাইয়ে দিরি। এহন আব্দুল্লাহ জিনিস ইয়ান লই বাইর অইয়ে আল্লাহর নবীরে দিবল্লাই। হনে ফাটাইয়ে দে? আব্বাস দিবে আব্দুল্লাহর বাপ, আল্লাহর নবীর চাচা। হতা বুঝাই ফাইজ্জি না হন জানে? এহন আব্দুল্লাহ নেলিয়রে আল্লাহর নবীরে বিভিন্ন জাগাত তোয়াইয়ে, হনো মিক্কা ন দেখে, সাদ্দে বিলর মাঝখানে দেহা যার আল্লাহর নবীরে। কিন্তু আল্লাহর নবীর ফোঁয়ারে আর উগ্গুয়া সাথী দেহা যার, ইবারে ন চিনে। হনে? আব্দুল্লাহ ন চিনে। এহন ঠিক দুইজ্জা গরমত আল্লাহর নবী বিলর মাঝখানে আরেকজন লই হতা হদ্দে, এডে যাই হঁত্তে ঝামেলা গরির। নমাজর সময় অইলে তো মসজিদর মাঝে আইবো, এই সময় ইয়ানত আঁই আতে আতে দিয়ুম দিরি। এন হইয়রে আর হডে ন যা, আল্লাহর নবীর ইয়ত ন যা, রাই দিয়ে ফগড়ত। এহন জোহরর সময় অইয়ে দিয়া আব্বাস আস্তে আস্তে মসজিদর মাঝে আইস্যে দিয়া মুহাম্মদরে লত ফাইয়ে, মুহাম্মদ, এ কি তোঁয়ার ইয়ার মাঝে জিনিসান ফাটাইয়ে দে ফাইলা নে? আল্লাহর নবী হদ্দে, হো চাচা, আঁই তো ন ফাই। ওমা, আঁই না আব্দুল্লাহরে তো ফাটাইয়ে দে, ন দে নাকি তলে? এ দুঁরি মসজিদত্তুন হন্না নেইল্লে? হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু নেইল্লে। নেইলি মতর বাবরে হদ্দে, আব্বু, আঁই ইয়ান মুহাম্মদর ইয়ত যাই দিবল্লাই ব্যবস্থা নিলাম। কিন্তু রোডর মাঝখানে বা বিলর মাঝখানে মুহাম্মদ লইয়রে আর উগ্গুয়া হন লইয়রে হতা হদ্দে আঁই দেইক্যি, গরমত যাইয়রে ঝামেলা ন গরি গই। এ হতাল্লাই জিনিস ইয়ান আঁর ফগড়ত আছে, ইয়া দিবল্লাই রেডি অইয়ি দিয়া। আল্লাহর নবী হদ্দে, আব্দুল্লাহ, তুই আঁরে হতুনত দেইক্যো দে? উগ্গুয়া টাইম এরিয়া, ধরন 12টা, 12:30টায় দেইক্যি দিরি। হন্নত দেইক্যো? হদ্দে অমুক ফাআরর হাছার মাঝে বিলর মাঝখানে। হদ্দে হন অবস্থাত দেইক্যো? হদ্দে তিয়ার অবস্থাত, অনর ফোঁয়ারে আর উগ্গুয়া হন্ন আছে। হতা ইয়ান হঅনর সাথে সাথে আল্লাহর নবী হদ্দে, ও আব্দুল্লাহ, কোয়াল ফাড়ি গিয়ে। তুঁই যে সমত আঁরে দে আঁর ফোঁয়ারে আরেকজন দেখিত লাইগ্যো, ইবা সাধারণ মানুষ ন, ইবা অইলদে জিবরিল। জিবরিলরে তুঁই দেইক্যো দে, ও আব্দুল্লাহ, দুনিয়াত্তু যাইবার আগে আগে তোঁয়ার চোগর পাওয়ার ইন ক্লিয়ার শেষ অই যাইবোই। জিবরিলরে মানুষ অলে দেখিবার পাওয়ার আল্লাহ ন দে। হনো হারনে আল্লাহ তোঁয়ার চোগর মাঝে আল্লাহ ব্যবস্থা গরি দিয়ে দে, আলহামদুলিল্লাহ। তলে আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু রইসুল মুফাসসিরিন। কোরআনরে বেশি বুইজ্জে দে এর ভিতরে। দুনিয়াত্তু যাদ্দে চোগর পাওয়ার ন আছিল। হারে দেইক্যে দে? জিবরিল হদ্দে ইবা কি? হন না? নাম তো ন হদ্দে, ডাল্লা দে। জিবরিলর নাম যদি এনগরি ন হইলে, এন্ডা আজরাইলর নাম হইবো মানলাম না। তই জিবরিল আলাইহিস সালাতু ওয়াস সালামে ডাক মাইজ্জে দে কি হই আবার আইয়ন? কেন হই ডাক মাইজ্জে? আল্লাহু আকবার, আল্লাহু আকবার হই দে তোর ডাক মাইজ্জে। হনে হনে ফুইন্নে, বাফে ফুইন্নে, ফুয়ায়ে ফুইন্নে, কিয়া তিনিজন কি দি? নবী দে। হন না, তিনিজন কি? নবী। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম উঅর মিক্কা দে তো চার। জিবরিলে দুম্বা লই আইয়ের দে ইব্রাহিমর নজরত ফইজ্জে। ইব্রাহিমে হদ্দে, লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। ইয়ান অইলদে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর এবাদত। অর্থাৎ আল্লাহ ছাড়া হনো ইলা নাই, আল্লাহ ছাড়া হনো মাবুদ নাই। সবচেয়ে বেশি বড় ইবা হন? বড় গরি হন না হন। আল্লাহ। আল্লাহত্তু আঁরা বড় কিয়ে নাই। আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ। আল্লাহ ছাড়া হনো ইলাহ নাই। আল্লাহ ছাড়া হনো মাবুদ নাই। আঁরার মাবুদ কে? আল্লাহ। আঁরারে লালন ফালন গরিয়া কে? আল্লাহ। কাদেরে কুদরত দারি বর কামাল। কাদেরে কুদরত দারি বর কামাল। আনতা রব্বি আনতা হাসবি জুল জালাল। লা ইলাহা ইল্লাল্লাহ। তো জিকির ন আইয়ে, মাঝে মাঝে যারা জিকির ন গরে, ইতারার উগ্গা বন্ধু ইয়ত আসিয়া। ইবা যিবা মনে গরিবা গরন, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এহন জিবরিল কি লইয়েরে আই ফোঁইছ্যে গই? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে গছাই দিয়ে। এহন ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে দুম্বা যেত্তত ফাইয়ে, ইসমাইল আলাইহিস সালাতু ওয়াস সালামে চাই দেইক্যে, ইসমাইল আলাইহিস সালাতু ওয়াস সালাম সময়য়ানত আল্লাহর ইক্কা হদ্দে, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। বেগ্গুনত্তু বড় হন আল্লাহ। যেদুন প্রশংসা আছে, এ প্রশংসা বেগ্গুনর মালিক। আরো জোরে বলেন কে? আল্লাহ। লা জিদ্দা ওয়ালা নিদ্দা ওয়ালা হাদ্দা লি মাওলা, আল আনা কামা কানা ওয়া লাম ইয়ালকা জাওয়ালা। আল্লাহর সমান কি আছে না? আল্লাহর মতো কি আছে না? নাই। আসমান জমিনরে ফালইয়া হন আল্লাহ। আল্লাহ ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর অন্তর ইয়ান কেন আছে ইয়ান চাইয়ে দে। ইয়ান ফ্রেশ যেত্তত ফাইয়ে ইসমাইল আলাইহিস সালাতু ওয়াস সালামর জাগার মাঝে ফোঁছাই দিয়ে দে হারিয়া। দুম্বা। ফোঁছাই দিয়ে মতর ইসমাইল আলাইহিস সালাতু ওয়াস সালাম শুকরিয়াত্তে কি হইয়ে? আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। এবার আইয়ন। জিবরিল আলাইহিস সালাতু ওয়াস সালামে হুদ্দুর হইয়ে হন চাই। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে হুদ্দুর হইয়ে হন চাই। লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। ইয়ার ফরে ইসমাইল আলাইহিস সালাতু ওয়াস সালামে হুদ্দুর হইয়ে হন চাই। আল্লাহু আকবার ওয়ালিল্লাহিল হামদ। এ তিনিয়ান মিলাইয়রে ইবারে হদে তকবীরে তশরিক। এ তকবীরে তশরিক ইবা ফরজ নমাজর ফরে 9 তারিখর ফজরত অইতে লইয়রে একবার একবার ফরন নান আঁই অনর উঅরে ওয়াজিব। ফরা ফরিব কি ন ফরিব? আল্লাহ বেগ্গুনরে কবুল গরি লউক, আমিন হঅ। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. وقال تعالى في آية أخرى: رب هب لي من الصالحين. فبشرناه بغلام حليم. فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. فلما أسلما وتله للجبين وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين. وقال رسول الله صلى الله عليه وسلم: ما من أيام أحب إلى الله أن يتعبد له فيها من عشر ذي الحجة، يعدل صيام كل يوم منها بصيام سنة، وقيام كل ليلة منها بقيام ليلة القدر. وقال عليه الصلاة والسلام: من كان له سعة ولم يضح فلا يقربن مصلانا. أو كما قال عليه الصلاة والسلام. সম্মানিত হাজিরিন, আল্লাহ তাবারক ওয়া তাআলার লক্ষ কোটি শুকরিয়া। আল্লাহ আঁরা অনারারে কুরবান সামনে লই কুরআন হাদিসর কথাবার্তা এবং মসলা মসইল ফুনিবল্লাই এক্কান সুযোগ দান গইজ্জে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। কুরআনর আয়াত দুই জাগাত্তিন তেলাওয়াত গরা গিয়ে, হাদিস শরীফও দুয়া তেলাওয়াত গরা গিয়ে। আল্লাহর রহমত শামিলে হাল অইলে, অনারাও যদি দোয়া গরি থাকন দে অইলে, জিলহিজ্জা মাস ইয়ান আঁরাল্লাই হত গুরুত্ব, এই জিনিস্সান যেতটুকু ফারি অনারার সামনে তুলি ধরিবল্লাই চেষ্টা গইজ্জুম। بتوفيق الله تعالى وعونه. আল্লাহ আঁরা ফত্তিয়করে ফুনিয়রে আমল গরিবার তৌফিক দান গরুক, আমিন। জিলহিজ্জা মাসর চান উলনর সাথে সাথে আঁরাত্তিন হয়েক্কান আমল গরন দরহার অই যাইবো, যিন অইন্য মাসর মাঝে তেমন গরা ন ফরে, মাস ইয়ানত গরা ফরিবো। হদুন হাজ আছে দে গরিলে সোয়াব, ন গইল্লে গুনাহ নাই। আর হদুন হাজ আছে দে গরাও ফরিবো, ন গইল্লে গুনার ভাগি বনিয়ুম। নাউজুবিল্লাহ। এ হতাল্লাই জিলহিজ্জা মাসর চান উলনর সাথে সাথে ঈদর নামাজ ফরে ফইজ্জন্ত আর হদুন আমল আছে দে ঈদর নামাজ ফরিয়রে আরো দুই এক দিন বাড়াইয়রে আমলিন গরা ফরে। আল্লাহ আঁরা ফত্তিয়করে জিলহিজ্জা মাসর চান উলনর ফর অইতে লই যে যে হাজ আঁরাল্লাই গরন দরহার, সুন্নত বা মুস্তাহাব, ইন টাইমর উঅরে আদায় গরি ফারিবান। আর যিন বর্জনীয়, অর্থাৎ যিন ছুড়া ফরে, ইনরে ছাড়ি দিবল্লাই আঁরা ফত্তিয়করে কবুল গরি লউক, আমিন হঅ। ডাক্তর লই দেহা গইল্লে মতর ডাক্তরে হঅদে, আজিয়ালতি তুঁয়াত্তুন 10 দিন ফইজ্জন্ত গ্যাস্ট্রিকর ট্যাবলেট ইবা দৈনিক দুয়া দুয়া হা ফরিবো। আর উগ্গা ওষুধ দিদ্দে ইবা তুঁয়াত্তুন এক সপ্তাহ ফরে ফরে চাইরগুয়া হা ফরিবো, অর্থাৎ এক মাস ফইজ্জন্ত। কিন্তু ওষুধ হাইবা দেসা হদুন হাজ তুঁয়াত্তুন ন গরা ফরিবো, গরু গোস্ত ন হা ফরিবো, আলু গুলা ন হা ফরিবো, হঅ কি ন হঅ? ডাক্তরর প্রেসক্রিপশন অনুযায়ী যদি আঁরা চলি দে অইলে আঁরার রোগগান ভালা অই যাগই, ঠিক নে? যদি আঁরা ডাক্তরে হইলে হউক গই না, আঁর মনে যেন হয় এন চলিয়ুম দে, এন হইলে অসুখ ভালা অইবো নে? ন মাতোয়া, ভালা অইবো নে? ন অইবো। এতল্লাই আল্লাহর নবী ফরমার, জিলহজ্জ মাসর চান উলনর ফরে আল্লাহর নবী কিচ্ছু আঁই অনরে গরিবল্লাই হাজ দেহাই দিয়ে, আর কিচ্ছু ছাড়িবল্লাই দেহাই দিয়ে, গরি ন ফারিবা। এর ভিতরে চান উলনর সাথে সাথে 1 লম্বর নবীয়ে ফরমাদ্দে, إذا دخل العشر وأراد بعضكم أن يضحي। আল্লার নবী ফরমাদ্দে, জিলহজ্জা মাসর চান উলনর সাথে সাথে যারা কুরবানি গরিবল্লাই নিয়ত গইজ্জে, তারাত্তিন সর্বপ্রথম এক্কান হাজ, ইয়ান অইলদে فلا يأخذن شعرا ولا يعلمن ظفرا। মাথালতি ফা ফইয্যন্ত চুল, নখ, মোচ, দাড়ি ইত্যাদি শরীলর যে হনো লোম আঁরা আর ছাড়ি ফাইত্তাম ন, হাড়ি ফাইত্তাম ন, আঁছি ফাইত্তাম ন। বুঝাই ফাইজ্জি না হঅ জানে? হন চাই, চান উলনর ফরে 1 লম্বর হাজ ইয়ান কি? এন হইলাম না মাতো। যারা কুরবানি গরিবল্লাই নিয়ত গইজ্জে, ইতারা ইন আর কিচ্ছু গরিত ন ফারিবো। উলামায়ে কেরাম অক্কলে ইয়ানর মাঝে এত্তেফাক অইয়্যে দে, হদে যারা কুরবানি ন গরিবো, ইতারাত্তু আমল ইয়ান গরা ফরিবো। কিন্তু যারা কুরবানি গরিবো, ইতারাল্লাই একটু দরহারি বেশি। আচ্ছা, হনিকিয়ে আমল ইয়ান ন গরে, গুনা ন অইবো। বুঝাই ফাইজ্জি না হঅ জানে? তইলে আঁরা কুরবানি গরিবল্লাই যদি নিয়ত গইজ্জি দে অয়, আঁরা কুরবানি গরি ফারিদ্দে অইলে আমল ইয়ান কিয়া গরি ন ফাইত্তাম? গরা ফরিবো কি ন ফরিবো? আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন হঅ। হতদিন ফইয্যন্ত? আল্লার নবী ফরমাদ্দে, গরুর গলার মাঝে ছুরি দে ফইয্যন্ত মোচ আঁছি ফাইত্যা নয়। দাড়ি আঁছি ফাইল্লে ফারিবা দিরি কেন হঅ? দাড়ি আঁছি ফারিবা না? ঈদর সময় ফ্রেশ গরি আইয়্যে দে একেবারে। আইয়ের দে ঈদত কেনগরি আইয়ের? একেবারে বেরেশ। বেরেশ মানে দাড়ি ছাড়া ফ্রেশ গরি আইয়ের দে। চিন্তা গরিস। এ হতাল্লাই নবীয়ে ফরমাদ্দে, কুরবানি গরিবাল্লাই যদি নিয়ত গইজ্জো দে অয়, 1 লম্বর হাজ চান উলনর ফরে ইয়ান। দ্বিতীয় নম্বরর মাঝে আঁরাত্তিন আরেক্কান হাজ গরা ফরিবো। ইয়ান অইলদে আল্লার নবী ফরমার, أن يتعبد له فيها من عشر ذي الحجة يعدل صيام كل يوم منها بصيام سنة। চান উলনর ফরে দিনর বেলাত রোজা রাকা ফরিবো। চান উলনর ফরে দিনর বেলাত কি রাকা ফরিবো? রমজানর মাঝে রোজার ঈদ, 30 রোজার ফরে আল্লাহ দিয়ে দে। কুরবানর ঈদ দিয়ে দে ন রোজার ফরে। সুবহানাল্লাহ হঅ না। কিয়ল্লাই হই ফারনে? ঈদর নমাজ যিয়ান আছে ইয়ান, ঈদুল ফিতরর নমাজ অইলে অউক বা ঈদুল আজহার নমাজ অইলে অউক, আল্লার নবীর হাদিসত্তুন ইয়ান জানা আইয়ে দে, যে মানুষ ঈদর নমাজ ফরিবাল্লা আইবো, মানুষ ইন অইন্য অইন্য ফরজ নমাজ ফইজ্জিল দে, জুমা ফইজ্জিল দে, যেভাবে আইস্যে, সেভাবে ইমান ইয়ান লই ঈদর নমাজ ফইত্তো আইয়ন সম্ভব ন। ঈদর নমাজ যিয়ান আছে, ইয়ান তো ওয়াজিবি নমাজ না। জুমার নমাজ যিয়ান আছে, ইয়ান ফরজে আইন। ডেইলি ফাঁচ ওয়াক্ত নমাজ যিয়ান আছে, ইয়ান ফরজ। তইলে ইয়ান তোয়ারা দামি অইয়ে দে না? ঈদর নমাজ ফইত্তো আইতে ইমানরে একটু বাড়াইয়রে আ ফরের দে। ইয়ান টাইমর উঅরে যায়। ঈদর নমাজ যিয়ান আছে, ইয়ান ওয়াজিবি নমাজ অইলেও আল্লার নবীর হাদিসর ভাষাত্তিন ইয়ান জানা যাদ্দে, ঈদুল ফিতরর দিনল্লা দে ঈদুল আজহার দিনল্লাই ঈদর নমাজ যিয়ান আছে ইয়ান অইন্য অইন্য আমলত্তু আরো আল্লার হাছে প্রিয়। আলহামদুলিল্লাহ। এ হতাল্লাই ঈদর নমাজ ফইত্তো আইবল্লাই আঁরা ইয়া যেন এশার নমাজ ফইত্তো আইস্যি, এভাবে আঁরা ঈদর নমাজ ফইত্তো আই ন ফাইজ্জুম। হরিণ লইয়া আই ন ফাইজ্জুম, ইমান ইয়ান লইয়া আই ন ফাইজ্জুম। তো কেন গরা ফরিবো? يا بني آدم خذوا زينتكم عند كل مسجد وكلوا واشربوا ولا تسرفوا. এ বনি আদম অল, মসজিদর মাঝে আইবার সময় যে হোয়ার সোয়ার সুন্দর গরি মুজাইয়ান গরি ফরি আইয়ো। অর্থাৎ ঈদর নামাজ ফইত্তো আইবার সময় যে মানুষ অলে নতুন হঅর ফরি আইয়্যে নাকি ফুরান হঅর ফরি আইয়্যে হন চাই? মাথা ফরিবো। তইলে ঈদর নামাজ ওয়াজিবি নামাজ অই বাদে নতুন হঅর কা ফরা ফরে? এদিন আল্লাহ ওয়াজিবি নামাজ অইলেও ফরজর তোয়ারত এদিন আল্লাহ বলি আঁই অনর হাছে সম্মানী বইন্যি, ঠিক কিনা হন না? যেমন বাড়ির মাঝে মেহমান আইস্যে দে ইয়ানল্লাই দেশি মুরগি জরাইয়্যে। দেশি মুরগি জবে গরনর ফরে হানা ফিনা বেগ্গুন রেডি গইজ্যে। ফুয়াইন্যে আব্বু হই হই ডাক মারের, আব্বু, হানা ফিনা মেহমান হাইবার আগে আঁই এক্কা হাই চাই না। এন হইলে বাফে হনদিন ফুয়াইন্তরে হাইতো দিবো নে? ন দিবো। কিয়া? মেহমানর তোয়ারা ফুয়া আত্মীয় বেশি নয় আরো, ইবা রক্তর ফুয়া ন নে, ইবা নিজর ফুয়া ন নে। বাআত্তু মেহমান আইস্যে দে ইবাল্লাই দেশি মুরগি জরাইয়েরে রেডি গরি রাইক্যে দে। হদে রেডি গরি রাইক্যি they in মেহমানে যেতুন ন হায় এতুন অফুত তুই হাই ন ফারিবি। তইলে মেহমান ন হাইতে ফুয়ারে কা হাইতো ন দের? এদিন আল্লাহ ফুয়াত্তু আরো বাফর হাছে দামি হন্নে অইয়্যে? মেহমান অইয়্যে। ফুয়ায়ে এন হইত ফারিবো না, আব্বু, আজিয়া মেহমান আইস্যে দে ইবাল্লাই দেশি মুরগি জরাইয়ো, আঁরাল্লাই গুরা এক মাস অই গিয়ই দে, উগ্গুয়া দেশি কুরা ন জর। আঁরা তোঁয়ারার ফুয়াইন বুলি হইয়েরে কেনগরি ফরিচয় দিতাম? এ হতা হদ্দে অইলে সমাজ, সময় ইয়ানর মাঝে হতা ইয়ান হাডিবো নে ন হাডিবো? কিয়ল্লাই? মেহমান হদে ইবারে এদিন আল্লাহ নিজর ফুয়াত্তু আরো আঁত্তুন মূল্য দিয়া ফরেদ্দে। সুবহানাল্লাহ। ঈদর নামাজরে আঁই অনত্তুন এদিন আল্লাহ ফরজত্তু আরো সম্মান দিয়া ফরেদ্দে। বছরে একবার আইয়্যে দে তল্লাই, ঠিক কিনা ডঁর গরি মাতন না। এই ঈদর নামাজ ইয়ান ফরিবল্লাই হঅর যে নতুন বদলি আইয়ের, নবীয়ে হদ্দে কেবল হঅর বদলি আইলে হাজ ন অইবো, আঁই অনত্তুন ইমানও বদলা ফরিবো। ইমান ইয়ান বাড়াইয়েরে আ ফরিবো। ও রোজা বিশ্বত জামাইয়ে আলোত্তু উডিয়রে হঅর সোয়ার ইন লই যা নাকি বাড়িত আইয়রে একেবারে হঅর সোয়ার বদলিয়রে সেন্ট মারি যা? বাড়িত্তু আরো ওর উগ্গুয়া দামি অইয়্যে দে না? নয়, কিন্তু এই দিনল্লা কি অইয়্যে? ন মাতে। আঁই অনল্লা ঈদুল ফিতরর নামাজ বা ঈদুল আজহার নামাজ ফরিবল্লাই হঅর আগে যিন আছিল ইন লই আই ফাইত্তাম, কিন্তু বারবার ন আইয়্যে দে তল্লাই এক মাস 15 দিন আগে লতি বাজারত যাইয়েরে মার্কেটিং গরি হঅর সোয়ার বদলিবল্লাই চেষ্টা গরি কি ন গরি? হঅর যেন বদলির, নবীয়ে হদ্দে ইমানও বাড়া ফরিবো। হদ্দে ইমান কেনগরি বাড়াইবা? হদ্দে রমজানর ঈদত আইবার সত এক মাস রোজা রাখি আ ফরিবো। নইলে ঈদর হাছার মাঝে তো ন আইস্যো। নবীয়ে ফরমাদ্দে, "فلا يقربن مصلانا"। যারা রমজান লত ফাইয়রে রমজানরে কদর ন গরে, তোঁয়ারা আঁর ঈদগার ময়দানর হাছাত ফইজ্জন্ত তোঁয়ারা ন আইবা। তদরূপ হনো গিয়ে ঈদুল আজহার নামাজ ফরিবল্লাই, ঈদুল আজহার দিন কুরবানি গরিবল্লাই, অথবা এদিন আনন্দ গরিবল্লাই খিয়াল গরি থাইক্যো। আল্লার নবী ফরমাদ্দে, খিয়াল গইল্লে হাম ন অইবো, শুধু হঅর বদলিলে হাম ন অইবো। এদিন আঁই অনত্তুন ইমান ইয়ানরে 10 দিন আগে লতি বাড়াইয়রে ইমানরে ফরিষ্কার গরি আ ফরিবো। ইমানরে ফরিষ্কার গরি হন্দিলা, أن يتعبد له فيها من عشر ذي الحجة। 10 দিন ওয়া চান উলনর ফর অইতে লই 9 তারিখ ফইজ্জন্ত একটানা রোজা রাখা ফরিবো। রাখিলে কেন অইবো? صيام كل يوم بصيام سنة। একদিন উগ্গুয়া রোজা রাইক্যে দে অইলে হদ্দে এক বছর রোজা রাইক্যে ফান সওয়াব দান গরিবো। আলহামদুলিল্লাহ। হদে ইয়ার ফরে শুধু রোজা রাইক্কো দিনর বেলাত। আল্লার নবী ফরমাদ্দে, আবার রাইতর বেলার মাঝে তাহাজ্জুদ ফরিবার লাই ব্যবস্থা গরো। রমজানর ঈদর আগে যেন লাইলাতুল কদর রাইক্কি, আল্লার নবী ফরমাদ্দে, কুরবানর ঈদর আগেও একটানা নওয়ান রাইত তোঁয়ারার লাই লাইলাতুল কদর বানাই দিয়া গিয়ে। আলহামদুলিল্লাহ। وقيام كل ليلة منها بقيام ليلة القدر. আল্লার নবী ফরমাদ্দে, রাতিয়া উডি যদি দুই রাহাত, দুই রাহাত অথবা দুই নিয়ত, দুই নিয়ত গরি কয়েক নিয়ত নামাজ ফইজ্জো দে অইলে, রাইত ইয়ান লাইলাতুল কদরর রাতিয়া ইবাদত গইজ্জে ফান সওয়াব লেখি দিবো, আলহামদুলিল্লাহ। রাতিয়াও যেত্তো ইবাদত গইজ্জি, দিনর বেলাত যেত্তো রোজা রাইক্কি, ইতারারে হদ্দে এবার আইয়ো ফুরস্কার লইবল্লাই। اليوم تجزى كل نفس بما كسبت لا ظلم اليوم إن الله سريع الحساب. ঈদর দিন অইলে বদলা দিবার দিন, ফুরস্কার দিবার দিন। ঈদর দিন অইলে আঁরার আনন্দর দিন। এই দিন আল্লায়ে আঁরা রোজা রাইক্কি দে ইয়ানর লাই, রাতিয়া উডি তাহাজ্জুদ ফইজ্জি দে ইয়ানর লাই, হাতর নখ, চোগর নখ, এন্দিলা মাথার চুল, মাথা লতি ফা ফইজ্জন্ত শরীলর যন অঙ্গ প্রত্যঙ্গ তিন লম্বা অইন্য অইন্য জিনিস ন হাডি দে, ন সাডি দে ইয়ানর লাই। নবীয়ে হদ্দে ঈদর ময়দানত আইয়ো, ঈদর নামাজ ফরিয়োরে বাইর অনর সাথে সাথে আল্লাহ তোঁয়ারার জীবনর গুনাহগিন ক্ষমা গরি দি ফেলাইবো, আলহামদুলিল্লাহ। এতল্লাই কুরবানর ঈদর নওয়ান দিন, ঈদর আগর 9 দিন, দিনর বেলার মাঝে কি রাখিবা? ন মাতে? রোজা রাখিবা, রাতিয়াগা তাহাজ্জুদর নামাজ ফরিবা। ফারিবা না ইনশাআল্লাহ? আল্লাহ বেগ্গুনরে কবুল গরুক, আমিন হঅ। হবান এই আমল? 1 নম্বরর মাঝে ইয়ান নাকি? ইন দিনে দিন হইলেও তো হাম ন অইবো, রাতিয়া হইলে তো ন অদ্দে ন অর। 1 নম্বরর মাঝে মাথা অইতে ফা ফইজ্জন্ত শরীলর যে হনো অঙ্গ প্রত্যঙ্গ তিন হনো এক্কান জিনিস ন হাডিবো, ন সাডিবো। ইন আগামী দুই এক দিনর ভিতরে ক্লিয়ার গরি ফেলা ফরিবো। ইয়ান 1 নম্বর হাজ। চান উলনর ফর অইতে লই ঈদর নামাজ শেষ অওয়া ফইজ্জন্ত আর কিচ্ছু গরি ফাইত্তাম ন। 2 নম্বরর মাঝে রোজা রাখিবা, রাতিয়া তাহাজ্জুদ ফরিবা। এহন হদে হুজুর, আইজো রমজান গিয়ে দে, 1 মাস অইয়ে দে, 2 মাস অইয়ে দে, আবার রোজা আইয়োরে আঁরার উঅরে চাপ ফইজ্জে দে নে? অসুবিধা নাই, হনিকিয়ে রোজা ন রাখে গুনাহ ন অইবো, রাতিয়া উডি তাহাজ্জুদর নামাজ ন ফরে গুনাহ ন অইবো। তবে এক্কান জিনিস খেয়াল গরিবা দে, ইন অইলদে সোয়াবর কেন্দ্র, সোয়াব হামাইবার মেইন স্থান। হনিকিয়ে যদি আই এন হয়, ভাই, অমুকর ফসলর মাঝে যাইছ, ফসট ইবা আজিয়া উন্মুক্ত গরি দি ফেলাইয়ে, যিবা যাইবা জাল মারি মারি মাছ ফাদ্দে, অমুকর ফসটত যঅ, ইবার মাঝে যিবাই মারিবে ইবা কি ফাইবো দে? মাছ ফাইবো দে। দোয়ানর মাঝে হনিকিয়ে এন হইবো না, তো আঁরা মাছ ন ফাইলে অসুবিধা কি আছে? বই থাইক্কুম দেরি এন হই হনিকিয়ে বই থাইবো নাকি মাছ মাইত্তে যাইবো? ন যাইবো? হয়তো বা যে 1 কেজি 2 কেজি ন ফাইলেও অন্তত পক্ষে আধা কেজি তো ফাইয়ুম। এক চালন তো অইবো, যাইলে অসুবিধা কি আছে? ও বাজি, বই তনত তোরা বিয়ার জম্বালা। এন হই, জাল তুয়াই ন ফাইলেও আর জনর তোয়ালাত গরি লই ন যাইবো? ন মাতো বা। যাইবো কি ন যাইবো? সামান্য আধা কেজি, 1 কেজি মাছ চাইবার লাই যদি দোয়ানত ন বইয়োরে আরেকজনত্তুন জাল হলাত গরি মাছ চাইতো যাদ্দে অইলে, আঁই অনত্তুন গুনাহ ন অইবো দেরি, তবে সোয়াব হামাইবার কেন্দ্র ন নে, ইয়ান হনো বারবার আইতো নয়, এন্দিল্লা এক্কান সময়র মাঝে সোয়াব ন হামাই, আঁরা বাড়িত কা বই থাইতাম, দোয়ানত কা বই থাইতাম, আরেকজনত্তুন জাল হলাত গরি যদি মাছ চাইতো যাদ্দে অইলে, আঁই অনত্তুন টাইম ইবা আইতে আইতে যে হনো বিষয়ে টিঁয়া ফইসা ন থাদ্দে অইলেও হলাত গরি লইয়োরে সাহারি হানা হাইবার লাই, ইফতারি গরিবার লাই ব্যবস্থা গরা ফরিবো কি ন ফরিবো? এতল্লাই আল্লাহ ফরমাদ্দে, "والفجر وليال عشر।" আল্লাহ ফজরর সময় লইয়োরে শপথ গরের। দ্বিতীয় নম্বরর মাঝে এ আশরায়ে জিলহজ্জা, অর্থাৎ চান উলনর ফর অইতে লইয়োরে ঈদর নামাজ ফরে ফইজ্জন্ত 10 রাইত, ইনরে আল্লাহ সামনে রাখিয়োরে শপথ গরি হদ্দে, সময় কিমতি সময় দে এতল্লাই। তইলে আঁরা ফত্যেকে রোজা রাখিম তো ইনশাআল্লাহ। যদি আঁরা রোজা রাখি ন ফারিদ্দে অইলে, আঁরার মা হালা অলরে রোজা রাখিবার লাই তারারে জানাই দিয়ুম, তারাত্তু রোজা রাখিবার একটু আগ্রহ বেশি। ঠিক কিনা হন না? মাইয়াফুয়াইন্তে রোজা রাকিতো চা, যদি তারারে আঁরা হই দঅ, তুঁই নউয়া রোজা রাকিবা একটানা, যা সাহারি হানা হাইবার সময় যে লাগে ইন বেগ্গুন ব্যবস্থা গরি দিয়ুম, ইফতারর সময় যে যা লাগে ইফতারির ব্যবস্থা গরি দিয়ুম। এ হতা হইয়রে যদি তারারে রোজা রাকাই ফাইজ্জি দে অ, আঁরা বারে বিড়ি টানিলেও রোজার সওয়াব ফাইয়ুম। সুবহানাল্লাহ ন হদ্দে? তো বিড়ি টানিয়ুম দে হদ্দে না? তো রোজা রাকিতাম নয়। ইতারারে তো রোজা রাকাইলে আঁরা রোজার সওয়াব ফাইয়ুম ইনশাআল্লাহ। অন্তত পক্ষে নিজে রাকিবল্লা চেষ্টা গইজ্জুম, ন ফারি দে অইলে ইতারারে কেন গরাইয়ুম? হ্যাঁ? রাকাইয়ুম। ইয়ার ফরে আঁরাত্তু আরেক্কান খেয়াল গরা ফরিবো দে। 9 তারিখর দিন যিবা আছে ইবা অইলদে ইয়াউমে আরাফা, আরাফাতর দিন। এদিন যদি হনিকিয়ে রোজা রাকে দে অয়, আল্লার নবী ফরমাদ্দে, হদ্দে যে হনিকিয়ে 9 তারিখর রোজা, যিবা ইয়াউমে আরাফা হর, এদিনর রোজা যদি হনিকিয়ে রাইক্কে দে অয়, উবা তো উগ্গুয়া রাকিলে 1 বছরর সওয়াব দিবো দে না। ইয়া أن يكفر السنة التي قبله والسنة التي بعده। নবীয়ে ফরমাদ্দে, ইয়াউমে আরাফা 9 তারিখর রোজা যদি হনিকিয়ে রাইক্কে দে অয়, মানুষ ইবার 1 বছরর, গিয়ই দে বছরর গুনাহ বলে আল্লাহ ক্ষমা গরি দিবো। সামনে আইবো দে বছর ইবার গুনাহ বলে আল্লাহ ক্ষমা গরি দিবো। আলহামদুলিল্লাহ। এডে হ বছরর লাভ অইয়্যে? 2 বছরর লাভ। হ তারিখর রোজা? ইবা আরাফাতর দিন হয় ইবা। পৃথিবীর মাঝে ইয়ার তুয়ারা শ্রেষ্ঠ দিন আর নাই। এ দিন ইবাত হাজি অলে এদিন যে জাগাত আছে, এদিন এডিয়াল্লা বুলিয়রে কিয়র দিন ওয়া? 10রে জিলহিজ্জা। এদিন আঁরাল্লাই 9 তারিখ অইয়্যে দেরি। আঁরা হজ গইত্তো যাই ন ফাইল্লেও, অন্তত পক্ষে ইয়াউমে আরাফার দিন আঁরা রোজা রাকি যদি আল্লার হাঁছে প্রার্থনা গরি, মালিক, আঁরা হজত যাই ন ফারি, কিন্তু আজিয়া বড় দিন দে তল্লাই আঁরা রোজা রাকিয়রে দোয়া গরিদ্দে, আগামী জিন্দিগি শেষ অইবার আগে আগে আঁরারে একবার অইলে অনে হজ গরো। এন হই দোয়া গইল্লে আরাফাতর দিন আল্লাহ দোয়া কবুল গরিবো কি ন গরিবো? এতল্লাই হনিকিত্তু হজত যাইবল্লা আশা থাকে দে অইলে এই দিন রোজা রাকি দোয়া গরো। আল্লাহ হজত যাইবার ব্যবস্থা গরি দিবো। আলহামদুলিল্লাহ। তইলে হওয়ান অইয়্যে আমল? 1 নম্বরর মাঝে মাথা লতি ফা ফইয্যন্ত যেভাবে শরীয়তে দেহাই দিয়ে এভাবে গরিয়ুম। দ্বিতীয় নম্বরর মাঝে দিনর বেলা রোজা রাকিয়ুম। তৃতীয় নম্বরর মাঝে রাইতর বেলা ইবাদত গরিয়ুম। চতুর্থ নম্বরত ইয়াউমে আরাফা, খাস গরিয়রে আরাফাতর দিন আঁরা বেগ্গুনে জোয়ান বুড়া মা হালা অল রোজা রাকিবল্লাই ব্যবস্থা গইজ্জুম, আলহামদুলিল্লাহ। ইয়ার ফরে আঁই অনত্তিন 9 তারিখ শেষ অই গিয়ে, 1 তারিখ অইতে 8 তারিখ শেষ অই 9 তারিখর মসলা শেষ অইয়্যে। এবার 9 তারিখর দিন আরেক্কান আমল আছে, ইয়ান এক্কান খেয়াল গরি ফুনি। 9 তারিখর ফজরর নমাজর ফরে অইতে লই 13 তারিখর আসরর নমাজ ফইয্যন্ত এক্কান ওয়াজিবি আমল আছে। কি আমল হন চাই? ওয়াজিবি আমল। ইয়ান গরন বাইধ্য। যদি ন গরি দে অইলে আঁরা গুনাগার অইয়ুম। অবশ্যই আঁরাত্তুন আমল ইয়ান ফত্যি নমাজর ফরে ফরে একবার একবার গরিয়রে তকবিরে তশরিক ইবা আদায় গরা ফরিবো। সুবহানাল্লাহ। 23 বেলা নমাজ। মোট বেগ্গুনে এই 9 তারিখর ফজরত্তু অইতে লইয়রে 13 তারিখর আসরত্তু ফইয্যন্ত মোট নমাজর সংখ্যা 23 ওয়াক্ত নমাজ। 23 ওয়াক্ত নমাজর মাঝে ফত্যি নমাজর ফরে সালাম ফিরানোর সাথে সাথে ইমাম সাব হউক বা ন হউক, আঁই একেলা ফরি বা জমাতর সহিত ফরি, আঁত্তু কি গরা ফরিবো? তকবিরে তশরিক। তকবিরে তশরিক বা হন্দিলা? সুবহানাল্লাহি ওয়ালহামদুলিল্লাহ। হন না? যখন মৌলভী সাব যেন্দিলা হয় এন্দিলা। ইবা নাকি মরকজর মাঝে তকবিরে তশরিক ইবা নাকি? ন হদ্দে ইয়ান, ডল্লা দে অর কি ন, অর কি ন। হন চাই? আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, ওয়াল্লাহু আকবার। তিয়াই বান্দা, আঁই জিয়ো জিয়ো তিয়াই, ইয়ো তিয়াই, তিয়াই, হন চাই? আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, ওয়াল্লাহু আকবার। আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। নিয়াজ হওয়া ফেলাই। হ্যাঁ, ফাইন, মাশাআল্লাহ। নিয়াজ হইয়ে। তিন্নুয়া, তিন্নুয়া ইন তিনজনর হতা এড়ে। দুয়া নবী আর উগ্গুয়া ফেরেস্তা। উগ্গুয়া ফেরেস্তা লই দুয়া নবী লই হইয়ে দে, এ তিন ইয়ানরে মিলাইলে হদে তকবিরে তশরিক। সুবহানাল্লাহ হঅ না। চিন্তা গরি চঅ। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম যে সমত ইসমাইল আলাইহিস সালাতু ওয়াস সালাম, অর্থাৎ বাপ ফুত তিনজন মিলিয়রে, ফালাম্মা আসলামা ওয়া তাল্লাহু লিল জাবিন, আসলামা অর্থাৎ বাপ ফুত তিনজন আত্মসমর্পণ গরিয়রে, অর্থাৎ সশরীরে আল্লাহর দরবারর মাঝে আইয়রে আল্লাহরে হদ্দে, আল্লাহ, অনে ফরীক্ষা গইজ্জন দে ইয়ান আঁই ফুল গরিবল্লাই, ফাস অইবল্লাই। ফুয়ায়ে হদ্দে আল্লায়ে আঁরে লই ফরীক্ষা গইত্তো হইয়ে দে ইয়ানর মাঝে আঁই এক্কা ফাস অইবল্লাই। তিনজন এক্কা কুরবানির মাঝে শরিক অই না। এন হই ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে যেত্তর মাঝে ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে কুরবানির গরুরে যেভাবে বানা ফরে, যেভাবে এরা ফরে, যেভাবে রাখা ফরে, এভাবে বানিয়রে ছুরি টুরি দারাই দেত্তর মাঝে উঅত্তুন দাঁত দের, উঅত্তুন আপ ঢং গরের ছুরিরে। কিন্তু কি ন যার, চামড়া হাডা ন যার। ঠেলেল্লে ঠেলের, টানেল্লে টানের, চাবেল্লে চাবের, কিন্তু কি ন? হাডা ন যার। এমন অবস্থার মাঝে আল্লাহ তাবারক ওয়া তাআলা জিবরিল আলাইহিস সালাতু ওয়াস সালামরে হর, ও জিবরিল, আল্লাহ হদ্দে, ও জিবরিল, তুঁই হডে আছো, তরাতরি আইয়ো। এন হই আল্লায়ে জিবরিলরে ডাকিয়রে জন্নতর মাঝে উগ্গুয়া লালন ফালন গইজ্জে দে উগ্গুয়া দুম্বা আছে। যিবা হাবিলে কোরবান গইজ্জিল দে উয়া, আদম আলাইহিস সালাতু ওয়াস সালামর দুই সন্তানে কোরবান গইজ্জিল দে, এডে একজনর কোরবান আল্লাহর দরবারর মাঝে কবুল অই গেল গই, ইবা অইলদে দুম্বা। ইবা জন্নতর মাঝে লালন ফালন গরি আল্লাহ সুন্দর গরি তৈয়ার গরি রাইক্কে। ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে জবা গরিবল্লাই যেত্তে প্রস্তুতি লইবো, সময়য়ানত আল্লাহ দুম্বা ইবা ফাটাই দিবো, আলহামদুলিল্লাহ। জিবরিলরে হদ্দে, জিবরিল, আইয়ো, তরাতরি দুম্বা লই যো। আঁর ইব্রাহিমর ফরীক্ষা দিয়ান আছিল, ইয়ানর মাঝে ইব্রাহিম ফাস অই গিয়ে। সুবহানাল্লাহ। وإذ ابتلى إبراهيم ربه بكلمات فأتمهن. ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ যেদুন ফরীক্ষা গইজ্জে, বেগ্গুনর মাঝে সাকসেসফুল অই গিয়ে, golden A plus ফাইয়ে, আলহামদুলিল্লাহ। শুধু এ প্লাস ন অওয়া, golden A plus ফাইয়ে দে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। আঁরা তো ব্রিটেনর মাঝে নম্বর ফাই দে না। ওডা বাদ দিয়স। উগ্গুয়া সিগারেটর প্যাকেট আনি ন ফারন না? ও বাজি, আনি ন ফারি, কেন গইত্তাম? আবে বাত্তিন হাবাই বেকার গইল্লি দে বাজি। বাত্তিন হাইয়রে শুকরিয়া গইল্লো দে, সিগারেট ন দে দে ইয়ানল্লাই। দেখুন, মানে বাত্তিন ন দি উডা উগ্গুয়া সিগারেট দিতেও, তোরে রাস্তাত দেখিলে সালাম গরিবল্লা মনে হয়। ইয়া তোরে দেখিলে আঁত্তুন হনুমান দেইক্কে ফান লাইবো দে বাজি। দেখুন, কি ন দে দে। কেন মহব্বতর জিনিস দেহন না আঁরা। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে দুম্বা লই আইয়েদ্দে অবস্থাত জিবরিল আলাইহিস সালাতু ওয়াস সালাম যেত্তর মাঝে ইসমাইলরে কি গরেদ্দে ইয়ান, ছুরির আপ ডাউন গরাদ্দে দেহার। জিবরিল আলাইহিস সালাতু ওয়াস সালাম আশ্চর্য অই হদ্দে, আল্লাহু আকবার, আল্লাহু আকবার। এ দুয়া শব্দ জিবরিলর। জিবরিলে আশ্চর্য অই হদ্দে, আল্লাহু আকবার, আল্লাহু আকবার। এ হতা যেত্তর মাঝে ফুইন্নি, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ফঅলর মতো গিয়ই, আল্লাহ শব্দ হনে হইয়ে এক্কা হঅ না। ইয়া ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর নাম আছিল খলিলুল্লাহ, আল্লাহর দোস্ত। জিবরিল আলাইহিস সালাতু ওয়াস সালাম এক সময় আল্লাহরে প্রশ্ন গরেদ্দে, আল্লাহ, ইব্রাহিমরে খলিলুল্লাহ কিল্লা হোয়া ফইজ্জে, কেনে দে? ইব্রাহিম আলাইহিস সালাম হইলে অই গিয়ে দে, খলিলুল্লাহ কিল্লা দিয়া? আল্লাহ তাবারক ওয়া তাআলা সময়য়ানত জিবরিলরে হদ্দে, ও জিবরিল, তুঁই এক্কা আঁর ইব্রাহিমত্তুন ফরীক্ষা গরো গই, খলিলুল্লাহ কিল্লা হইয়ে দে ইয়ান বুঝিত ফারিবা। দে আল্লাহ, কেনগরি ফরীক্ষা গইত্তাম? হদ্দে এক্কা দুনিয়াত যাই, আঁর ইব্রাহিমর সামনে ন দেকে ফান, আল্লাহু আকবার শব্দ ইবা এক্কা হই চাইয়ো। ইব্রাহিম আঁর খলিল কেনগরি ফঅল অই যাগই এক্কা চাইয়ো না। জিবরিল আলাইহিস সালাতু ওয়াস সালাম বলে দুনিয়ার মাঝে ইনসানর শকল লইয়রে আই ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে ইয়া ছঅল চরার বিশাল মাঠ জাগা ইয়ানর মাঝে হাঁছে হাঁছে আই ডাক মাইজ্জে, আল্লাহু আকবার। এ হতা যেত্তর মাঝে হইয়্যে, চাইরো মিক্কা বলে গুরগুরাই ফাক্কার, হনে না হনে হইয়্যে, আল্লাহু আকবার হনে হইয়্যে। ও বাজি অল, আজি আঁরা আল্লাহু আকবার মাইকর মাঝে এনগরি ডাকেদ্দে, ছক্কা খেলা ফইয্যন্ত বন্ধ গরি ন ফারিদ্দে না, ঠিক কিনা হন না? আঁরা আজানর শব্দ ফজরত ফুনেদ্দে, হম্বল ফেলাইয়েরে মসজিদত আই ন ফারিদ্দে না বাজি অল। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে চাইরো মিক্কা ঘুরি চাদ্দে, কিয়রে ন দেখের। হঠাৎ মাঝে জিবরিল সামনে আই ফোঁইছ্যে গই। হদ্দে, আল্লাহু আকবার হনে হইয়্যে দে? হদ্দে, আঁই হইয়্যি দিরি। হদ্দে, ও ভাই, আরেকবার এক্কা আল্লাহু আকবার হ না। ইবা হদ্দে, হইতাম ন, আঁরে আল্লাহু আকবার হইলে কি দিবা হ? হদ্দে, তুঁই যদি আরেকবার আল্লাহু আকবার হদ্দে অইলে, আঁত্তুন যেত বড় ছঅল অক যার দাদার, ইন বিয়াগ্গুলুন তোঁয়ারে আঁই দি ফেলাইয়ুম, তো এক্কা আল্লাহু আকবার হ না ভাই। আঁই আল্লাহ শব্দ ইবা ফুনিয়রে ফঅলর মতো গিয়ে গই দে, আল্লাহ শব্দ ন ফুনি তাই ন ফারি দে। এহন বলে আবার আল্লাহু আকবার হইয়্যে। হনর ফরে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, ভাই, আরেকবার এক্কা হ না। হদ্দে, আরেকবার হইলে কি দিবা? ছঅল ইন the ফেলাইয়ো। হদ্দে, ছঅল চরাইবল্লা উগ্গুয়া গুরুপ ফোয়া ন লাইবো নে? ছঅল চরাইবল্লা উগ্গুয়া ছঅল চরইয়া ন লাইবো নে? আঁই ছঅল যেন দি ফেলাই, আঁইও তোঁয়ার ছঅল চরাইবল্লাই তোঁয়ার বাড়ির মাঝে আঁই কি থাকিয়ুম? তক্কা তুঁই আল্লাহু আকবার হ না, ছঅল দি ফেলাইলাম, আঁইও তোঁয়ারে রাগিলাম বই, তোঁয়াত্তুন ছঅল চরাইতে আর মাইনষর দরহার ন অইবো। আল্লাহু আকবার আবার যেত্তর মাঝে হইয়্যে, তইলে ছঅল হার গিয়ই? জিবরিল আলাইহিস সালাতু ওয়াস সালামর গিয়ই, ইয়া ইনসানর শকল লইয়রে আইস্যে দে মাঠর মাঝে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হার গিয়ই? জিবরিলর গিয়ই। এহন বিয়াগ্গুলুন লই বাদে হদ্দে, তুঁইও তো আঁর, তোঁয়ার ছঅলও তো আঁর। তুঁই হনো ছঅল ফাইবা না? হদ্দে ন ফাইয়ুম। তুঁই বাড়িত যাই ফারিবা না? হদ্দে ন ফাইয়ুম। তইলে ঠিক আছে, তোঁয়ারা বিয়াগ্গুনরে আঁই যেভাবে হই, এভাবে তোঁয়াত্তুন চলা ফরিবো। কিয়ল্লাই হন চাই? কি হইয়্যে রে? ন মাতো ওয়া। আল্লাহু আকবার শব্দ ইবা হইয়্যে দে ওয়া। আল্লাহু আকবার শব্দ ইবা ইমানদার অক্কলর সামনে হইলে মতর ইমানদার অক্কলর ইমান বলে অটোমেটিকলি বাড়ি যাগই। আলহামদুলিল্লাহ হ না। اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا ذکر ہے، لا الہ الا اللہ، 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিবরিল আলাইহিস সালাম আইয়েরে হদ্দে বলে, ও ভাই জিবরিল, ও ভাই ইব্রাহিম, আঁই অইলাম দে জিবরিল। আঁই তোঁয়াত্তুন ফরীক্ষা গরিবল্লাই আল্লার দরবারত্তু আইস্যি। তুঁই তো ফরীক্ষাত ফাস অই গিয়ো গই। তোঁয়ারে এতল্লা না আল্লায়ে খলিলুল্লাহ হঅ দে। সুবহানাল্লাহ হঅ না। ইয়ার নাম খলিলুল্লাহ রাইক্কে দে ইতারা দোয়ানর মাঝে শুধু গাঁজা টানে দে। মুসলমানর ফুয়াইন। নাম চাইলে এব্বে যিয়ান আল্লার নবী রাখিতো হইয়্যে ইয়ান আব্দুল্লাহ, আব্দুর রহমান। ইতারা লত্তা দে হড়া হই না? ট্যাবলেট বিয়ারর ফুয়ারে। নামর একশন অইলে ন গরে। ওবা, হেন মুসলমান চিন্তা গরি চঅন। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন হঅ। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে শব্দ হন ফুইন্নে দে ওয়া, দুম্বালে আইয়ে দিয়া। আল্লাহু আকবার, আল্লাহু আকবার হইয়ে মতর উঅর মিক্কা চাতে জিবরিলে হারে লই আইয়ের? দুম্বা লই আইয়ের। জিবরিলর ডাকিন, ফেরেস্তার ডাকিন আঁই অনে ফুনিত ন ফারি। ফেরেশতা অলরে আঁই অনে চাইতো ন ফারি। চাইবারও পাওয়ার নাই, ফুনিবারও পাওয়ার নাই। ফেরেশতা অলর ডাক ফুনে দিয়ো নবী অলে, ফেরেশতা অলরে চাই ফারে দিয়ো হনে? নবী অল, আর কিয়ে দাই চাইত ন ফারে। হনিক্কিয়ে যদি ফেরেশতা দেইক্কে দে অইলে চোগর পাওয়ার দুনিয়াত থাইতে দেবি। ইন পাওয়ার ন থাইবো, ফেরেশতা অল নূর দে, এন পাওয়ার দিয়ে দে আল্লাহ, আঁই অনর চোগর মাঝে দূর পাওয়ার ন দে ফেরেশতা চাই ফারি দে দূর। তবে হনো হারনে দেইক্কে দে অইলে চোগর পাওয়ার দুনিয়াত্তু যাইবার আগে শেষ। যেমন আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা, এতাইরে আব্বাসে আব্দুল্লাহরে হদ্দে ইয়ান এক্কা লই মুহাম্মদর আতর মাঝে দিয়ো গই। এক সময় হইয়ে দিরি, যিয়ান দিয়া ফরে ইয়ান দিতে ফাটাই দিরি। এহন আব্দুল্লাহ জিনিস ইয়ান লই বাইর অইয়ে আল্লাহর নবীরে দিবল্লাই। হনে ফাটাইয়ে দে? আব্বাস দিবে আব্দুল্লাহর বাপ, আল্লাহর নবীর চাচা। হতা বুঝা ফাইজ্জে না হন জানে? এহন আব্দুল্লাহ নেলিয়রে আল্লাহর নবীরে বিভিন্ন জাগাত তোয়াইয়ে, হনো মিক্কা ন দেখে, চাদ্দে বিলর মাঝখানে দেহা যার আল্লাহর নবীরে। কিন্তু আল্লাহর নবীর ফোয়ারে আর উগ্গুয়া সাথী দেহা যার, ইবারে ন চিনে। হনে? আব্দুল্লাহ ন চিনে। এহন ঠিক দুইজ্জা গরমত আল্লাহর নবী বিলর মাঝখানে আরেকজন লই হতা হদ্দে, এডে যাই হঁত্তে ঝামেলা গরির। নমাজর সময় অইলে তো মসজিদর মাঝে আইবো, এই সময় ইয়ানত আঁই আতে দিয়ুম দিরি। এন হইয়রে আর হডে ন যা, আল্লাহর নবীর ইয়ত ন যা, রাই দিয়ে ফগড়ত। এহন জোহরর সময় অইয়ে দিয়া আব্বাস আস্তে আস্তে মসজিদর মাঝে আইস্যে দিয়া মুহাম্মদরে লত ফাইয়ে, মুহাম্মদ, এ কি তোঁয়ার ইয়ার মাঝে জিনিস্সান ফাটাইয়ি দে ফাইলা নে? আল্লাহর নবী হদ্দে, হো চাচা, আঁই তো ন ফাই। ওমা, আঁই না আব্দুল্লাহরে তো ফাটাইয়ি দে, ন জানি কি তলে? এ ওই দুঁরি মসজিদত্তুন হন্না নেইল্লে? হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু নেইল্লি। নেইলি মতর বাফরে হদ্দে, আব্বু, আঁই ইয়ান মুহাম্মদর ইয়ত যাই দিবল্লাই ব্যবস্থা নিলাম। কিন্তু রোডর মাঝখানে বা বিলর মাঝখানে মুহাম্মদ লইয়রে আর উগ্গুয়া হন লইয়রে হতা হদ্দে আঁই দেইক্যি। গরমত যাইয়রে ঝামেলা ন গরি গই। এ হতাল্লাই জিনিস ইয়ান আঁর ফগড়ত আছে, ইয়া দিবল্লাই রেডি অইয়ি দিয়া। আল্লাহর নবী হদ্দে, আব্দুল্লাহ, তুঁই আঁরে হতুনত দেইক্যো দে? উগ্গুয়া টাইম এরিয়া, ধরন 12টা, 12:30টায় দেইক্যি দিরি। হন্নত দেইক্যো? হদ্দে অমুক ফাআরর হাছার মাঝে বিলর মাঝখানে। হদ্দে হন অবস্থাত দেইক্যো? হদ্দে তিয়ার অবস্থাত, অনর ফোয়ারে আর উগ্গুয়া হন্ন আছে। হতা ইয়ান হঅনর সাথে সাথে আল্লাহর নবী হদ্দে, আব্দুল্লাহ, কোয়াল ফাড়ি গিয়ে। তুঁই যে সমত আঁরে দে আঁর ফোয়ারে আরেকজন দেখিত লাইগ্যো, ইবা সাধারণ মানুষ ন, ইবা অইলদে জিবরিল। জিবরিলরে তুঁই দেইক্যো দে, ও আব্দুল্লাহ, দুনিয়াত্তু যাইবার আগে আগে তোঁয়ার চোগর পাওয়ার ইন ক্লিয়ার শেষ অই যাইবোই। জিবরিলরে মানুষ অলে দেখিবার পাওয়ার আল্লাহ ন দে। হনো হারনে আল্লাহ তোঁয়ার চোগর মাঝে আল্লাহ ব্যবস্থা গরি দিয়ে দে, আলহামদুলিল্লাহ। তইলে আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু রইসুল মুফাসসিরিন। কোরআনরে বেশি বুইজ্জে দে এর ভিতরে। দুনিয়াত্তু যাদ্দে চোগর পাওয়ার ন আছিল। হারে দেইক্যে দে? জিবরিল। হদ্দে ইবা কি? হন না? নাম তো ন হদ্দে, ডর লাগদে আল্লাহ। জিবরিলর নাম যদি এনগরি ন হইলে, আজরাইলর নাম হইবো মানলাম না। তই জিবরিল আলাইহিস সালাতু ওয়াস সালামে ডাক মাইজ্জে দে, কি হই আবার আইয়ন? কিয়া হই ডাক মাইজ্জে? আল্লাহু আকবার, আল্লাহু আকবার হই দে তো ডাক মাইজ্জে, হনে হনে ফুইন্নে, বাফে ফুইন্নে, ফুয়ায়ে ফুইন্নে, কিয়া তিনিজন কি দে? নবী দে। হন না, তিনিজন কি? নবী। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম উঅর মিক্কা দে তো চার। জিবরিলে দুম্বা লই আইয়ের দে, ইব্রাহিমর নজরত ফইজ্জে। ইব্রাহিমে হদ্দে, লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। ইয়ান অইলদে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর এবাদত। অর্থাৎ আল্লাহ ছাড়া হনো ইলা নাই, আল্লাহ ছাড়া হনো মাবুদ নাই। সবচেয়ে বেশি বড় ইবা হন, বড় গরি হন, হন আল্লাহ। আল্লাহত্তু আরো বড় কিয়ে নাই। আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ। আল্লাহ ছাড়া হনো ইলাও নাই, আল্লাহ ছাড়া হনো মাবুদ নাই। আঁরার মাবুদ কে? আল্লাহ। আঁরারে লালন ফালন গরইয়া কে? আল্লাহ। قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت ربي أنت حسبي ذو الجلال. لا إله إلا الله. তো জিকির ন আইয়ে, মাঝে মাঝে যারা জিকির ন গরে, ইতারার উগ্গা বন্ধু ইয়ত আছে। ইবা যিবা মনে গরিবা গরন, لا إله إلا الله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. এহন জিবরিল কি লইয়েরে আই ফোঁইছ্যে গই? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে গছাই দিয়ে। এহন ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে দুম্বা যেত্তত ফাইয়ে, ইসমাইল আলাইহিস সালাতু ওয়াস সালামে চাই দেইক্যে। ইসমাইল আলাইহিস সালাতু ওয়াস সালাম সময়য়ানত আল্লাহর ইক্কা হঅদ্দে, الله أكبر ولله الحمد। বেগ্গুনত্তু বড় হন? আল্লাহ। যেদুন প্রশংসা আছে, এ প্রশংসা বেগ্গুনর মালিক। আরো জোরে বলেন কে? আল্লাহ। لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا। আল্লাহর সমান কেউ আছে না? আল্লাহর মতো কেউ আছে না? নাই। আসমান জমিনরে ফালইয়া হন? আল্লাহ। আল্লাহ ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর অন্তর ইয়ান কেন আছে ইয়ান চাইয়ে দে। ইয়ান ফ্রেশ যেত্তত ফাইয়ে, ইসমাইল আলাইহিস সালাতু ওয়াস সালামর জাগার মাঝে ফোঁছাই দিয়ে দে হারিয়ে। দুম্বা। ফোঁছাই দিয়ে মত্তর ইসমাইল আলাইহিস সালাতু ওয়াস সালাম শুকরিয়াত কি হইয়ে, الله أكبر ولله الحمد। এবার আইয়ন, জিবরিল আলাইহিস সালাতু ওয়াস সালামে হদ্দুর হইয়ে হন চাই। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে হদ্দুর হইয়ে হন চাই। لا إله إلا الله والله أكبر। ইয়ার ফরে ইসমাইল আলাইহিস সালাতু ওয়াস সালামে হদ্দুর হইয়ে হন চাই। الله أكبر ولله الحمد। এ তিনিয়ান মিলাইয়রে ইবারে হদে তকবীরে তশরিক। এ তকবীরে তশরিক ইবা ফরজ নমাজর ফরে 9 তারিখর ফজরত অইতে লইয়রে একবার একবার ফরন্নান আঁই অনর উঅরে ওয়াজিব। ফরা ফরিব কি ন ফরিব? আল্লাহ বেগ্গুনরে কবুল গরি লউক, আমিন হঅ।